মোর ধরা ছুটলো ওই থলার। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি সব ভালা আছইন। আইজ আমরা যাইমু বদরপুর ব্লগ করাত। সো বদরপুর যত স্ট্রিট ফুড আছে সব আপনাইন্তরে দেখাইমু, যত যেলা আছে বদরপুর বাজার দেখা, যতখান পারি দেখানির চেষ্টা করমু। সো আমার লগে আছইন আমরার শাকিল ভাই। শাকিল ভাই, কিছু কইতায় নি তুমি? না, আপনারা আমরার লগে থাকবা এবং দেখাইমু ভালা ভালা জিনিস। আমরার মাসুম ভাইয়ে তুমাতানরে দেখাইবা, তুমিতাইন তানর সাথে থাকবা। Let's go. আচ্ছা, ঠিক আছে, তে বদরপুর গিয়া, অনো গিয়া জাগাত দেখা অইবো। তো আমরা আইয়া পৌঁছি গেছি খান রেস্টুরেন্টো বদরপুরো। তো অউ অইলো খান রেস্টুরেন্ট, পিছে আমরার ঠিক পিছে খান রেস্টুরেন্ট। তো আমরা আইয়া পৌঁছি গেছি। শাকিল ভাই, কিছু কও খান রেস্টুরেন্ট। মানে খান রেস্টুরেন্টো তুমিতাইন সব থাকি ভালা খানি পাইবায় আর কি, এবং হালাল তরিকায় খানিটা পাইবায়, এবং তুমাতানরে দেখাইমু কিভাবে তারা রান্না করে এবং কিভাবে কিলা করে, ওটাও সব থাকি আমার বেটার লাগে। মানে কোনটা খানি পাওয়া যাইবো বেস্ট? বেস্ট ইনো আপাতত মানে বিরিয়ানি, ভিতরে গিয়া বুঝা যাইবো কিলা কিতা সবটা চলে। বিরিয়ানির লগেও বেস্ট ওটা। খান রেস্টুরেন্ট অইলো বদরপুরর মাঝে সব থাকি ভালা রেস্টুরেন্ট। তো ভিউয়ার্স, আপনারারে দেখাইমু কিরকম ভাবে কিরকম ভাবে এখানে বানানি হয় এবং সব কিছু দেখাইমু তোমাদের। তো let's go. এখন তে আমরা ভিতরে যাই। শাকিল ভাই, খাওয়া আরম্ভ করো, খাইয়া টেস্ট কিলা কই দেও। টেস্ট ঠিক আছে। শাকিল ভাই, তোমার কিলা লাগে? যার কোনো ভাষা আমি খুঁজিয়া পাই না, তো মানে ভালা লাগে বিরিয়ানিটা খাইয়া, বহুত টেস্ট এবং ফ্রেশ। ফ্রেশ বিরিয়ানি বহুত ভালা লাগে খাইতে। বিরিয়ানির টেস্ট সব পারফেক্ট ফুলি। বেটার কোয়ালিটি বিরিয়ানিটা। তো আমরা চাই দর্শক আপনারাও আইয়া আবার মানে টেস্ট করিয়া দেখইন কিরকম। অলমোস্ট এই 15 মিনিট লাগবো, 15-20 মিনিট লাগবো, রাস্তাও ঠিক অই গেছে। তো আপনারা আইতা পারইন। তো আমি এটা গ্যারান্টির সাথে কইতে পারি যে একবার আইয়া খাইলে শুধু আপনারা আইবার মন করবে। হলো মানে বেটার বিরিয়ানিটা আমার বহুত ভালা লাগে খাইতে। বহুত সুন্দর মোমো, আর বদরপুর এখানে হালাল তরিকা মোমো বানানি হয়, আপনারা আইবা এবং খাইয়া দেখবা, বহুত সুন্দর মোমো হয়। মানে আমি খাইয়াও দেখি, টেস্ট করিয়া দেখি, বহুত ভালা সুন্দর মোমো। বানানি হয় এবং খুব টেস্টিও আছে, খাইতে খুব স্বাদ আছে। এখানে আমরা সবাই খাওয়ার চেষ্টা করি। তুলই রাতের আকাশ।